안녕하세요. 그린라이프 센스입니다. 이맘때면 이 식물들이 보통 이제 열매나 과일들이 이제 다 익고 이제 마무리 단계로 들어가는데요. 요 까리 종류도 굉장히 그 열매가 크고 이래서 눈에 띄고 아름답습니다. 장식용으로도 많이 집에서 키우는데요. 영상을 좀 늦게 담아서 잎이 이렇게 노랗게 되고 옷을 갈아입었습니다. 좀 늦게 영상을 담았어요. 모양도 잘 모르겠고 이 꽈리는 상뜨깁 식물, 통화 식물목으로 가지가에 여러 해 살이 풀입니다. 한국을 비롯해서 일본과 중국 등지에서 분포하고 있습니다. 도시에서는 좀 보기 힘들지만 집에서 간간히 관상용으로 키우기도 합니다. 시골에 가면 길 가나 빈트 같은 데서도 볼 수 있습니다. 키는 한 40cm 이상이고요. 한 80 내지 90 정도 되고 한방에서는 산장이라고 하며 열매는 개금등이라고 부릅니다. 꽈리는 기침을 먹게 하고요. 가래를 없애주고 인후통, 후두염과 천식을 완화시켜 줍니다. 또 몸의 열을 내려주고 독을 없애주는데요. 꽈리는 이뇨 작용이 있기 때문에 붓기가 제거하는 데 좋고요. 통풍에 좋습니다. 또 요도염과 방광염에도 효과가 있습니다. 생리통을 완화시켜주고 눈을 밝게 하는 효능이 있으며 마음을 안정시키는 데도 많은 도움을 줍니다. 또 까리를 얻게서 종기나 피부 질환에 사용하기도 합니다. 열매가 주황빛을 띠면 말려서 가루를 내어 약으로 쓰는데요. 줄기와 잎은 쓴맛이 나고 특히 잎은 아무런 처리 없이 먹으면 설사와 배탈을 유발할 수 있는 독성이 있으니 잘 우려서 써야 합니다. 까리 뿌리에 들어있는 히스타닌은 자궁 근육을 흥분시키는데요. 동물에게 히스타닌을 대량으로 투여하면 호흡마비로 죽게 되는데요. 까리 추출물은 농농균, 황색 포도상구균에 대해 억제하는 작용이 있습니다. 또 까리는 피부 미백 작용이 있는데 까리의 타이로신 성분이 피부 조직이 햇빛을 받아 아미노산이 멜라닌 색소로 활성화되는 것을 억제하기 때문입니다. 까리 열매는 카로틴과 유사한 피살리엔을 함유하고 있습니다. 꽈리는 단독이나 종기 등의 염증성 피부 질환에 사용합니다. 꽈리는 잎이나 열매, 뿌리 모두 열이 많은 사람에게 효과적인데 눈이 어둡거나 목소리가 잘 나오지 않는 사람, 피부에 염증이 자주 생기는 경우에도 효과적입니다. 급성 편도선염 환자 32명에게 까리꽃과 전초 10g에서 20g을 달여서 투여했더니 한 번 내지 두 번 먹고 나서 모두 완치되었다는 임상 결과 보고가 있었다고 합니다. 뿌리 부분에는 자궁을 긴축시키는 히스타닌 성분이 있어서 임신부가 복용을 하면 유산의 위험이 있습니다. 그래서 일본에서는 에도 시대에 낙태제로 썼다고 합니다. 에도 시대 일본의 낙태 전문 의사는 수원 성분을 마시게 해서 낙태를 시켰는데 수원 중독으로 죽거나 후유증이 심한 경우가 흔했다고 합니다. 그나마 까리 뿌리에서 추출한 낙태제는 임산부가 죽지 않았다고 합니다. 까리는 사실상 풀 전체가 약용으로 쓰이는데요. 일부는 생으로 먹기도 하는데 열매는 과일로 식용으로 쓰이는데 아직 국내에서는 판매되고 있지 않지만 독일, 프랑스 등 유럽권에서는 과일로 판매되기도 합니다. 모양도 작고 이쁜 편이라 가니쉬용으로 쓰이기도 하는데요. 맛은 달고 새콤한 맛, 씁쓸한 맛이 들기도 하는데 주로 체리의 맛과 비교됩니다. 또 까리로 견과를 만드는데 잘 익은 까리 열매를 따서 꿀에 잰 음식입니다. 어린 잎은 데쳐서
물에 담가 선맛과 독을 우려낸 다음 요리해야 합니다. 꽈리 잎은 독성이 있으니 잘 우려내야 합니다. 한 이틀 정도 우려내야 될 거예요. 또 꽈리는 약재로 이용되는데 동의보감에 의하면 성질은 평하고 한하고 그러니까 차고 맛은 시며 독이 없다. 꽈리의 뿌리를 지지은 즙을 먹으면 황달을 다스린다. 뿌리는 미나리와 같고 색깔이 희고 맛이 쓰다고 기록하였고요. 당본초에서는 기관지 천식, 기침, 풍뇨를 다스리고 눈을 밝게 한다 라고 기록하였고요. 가우본초에서는 충을 죽이고 낙태를 시키며 충독을 없애는데 삶아서 즙을 마시거나 지찌어 즙을 마시든지 한다고 하였습니다. 또 신장에 좋은데요. 신장결석, 요로결석을 삭혀 없애고 극도로 약해진 뼈를 튼튼하게 만들어 줍니다. 골다공증을 없애고 황달과 고혈압을 치료합니다. 꽈리 잎은 한번 먹을 때 8g에서 12g까지 달여서 복용하거나 지지은 즙으로 먹기도 하는데요. 이 꽈리 잎은 독성이 있으니 어느 정도 하루 이상 우려내서 말려야 할 것입니다. 꽈리 뿌리는 한번 먹을 때 4g에서 6g까지 달여서 복용합니다. 꽈리는 성질이 차고 맛이 시고 쓰기 때문에 소화기관이 약하거나 아랫배가 차서 설사를 자주 하는 사람은 먹지 않는 것이 좋습니다. 꽈리는 몸이 약한 사람이 많이 먹으면 섭담이 많아지고 낙태하는 작용이 있기 때문에 임산부는 절대 복용을 금지합니다. 지금까지 그린라이프 센스였습니다. 더 좋은 정보 알림에 노력하겠습니다. 좋아요, 구독 버튼, 공유도 해주시면 더 고맙고요. 좋은 하루 되십시오. 건강하십시오.